నమస్కారం. మనం ఈరోజు గచ్చిబౌలి దగ్గర ఉన్న సాయిదుర్గంలో అశోక్ యాదవ్ దగ్గరికి మనం రావడం జరిగింది. ఈరోజు మనము అశోక్ యాదవ్ టిఆర్ఎస్ గతంలో నెంబర్గా పనిచేసిన ఇప్పుడు సీనియర్ కార్యకర్తలు కూడా పనిచేయడం అనేది జరుగుతుంది. ఇక్కడ ఉన్న గతంలో ఎలాంటి అభివృద్ధి ఉండే, ఇప్పుడు ఎలాంటి అభివృద్ధి ఉందో మనము అన్న ద్వారా మనం తెలుసుకున్నాము. అన్న నమస్కారం అన్న. ఈరోజు గతంలో ఎలాంటి అభివృద్ధి జరిగింది మీ ఆధ్వర్యంలో, ఇప్పుడున్న అభివృద్ధి? గతంలో కన్నా ఇప్పుడు చాలా అభివృద్ధి జరిగింది. 10 years నుంచి 8 years నుంచి అట్లా సాయిబాబా కార్పొరేటర్ ఆధ్వర్యంలో మా ముందు కూడా వాళ్ళు పాత 60 రోడ్లు అన్ని చేసి ఇచ్చారు. మన డ్రైనేజీ కానీ అంతా బాగైంది, డ్రైనేజ్ ప్రాబ్లం కూడా లేదు అన్న. ఇంకోటి, ఇప్పుడు ఇక్కడ ఉన్న కార్పొరేటర్ బీజేపీ పార్టీ నాయకుడు కదా, ఆయన ఎలాంటి అభివృద్ధి చేస్తున్నారు? ఇప్పుడు ఉన్న ఆయన కార్పొరేటర్ గంగారెడ్డి ఆయనకు చెప్పినప్పుడు వస్తాడు చేస్తానంటారు కాదు. ఒక సిటీ లైట్లు కూడా ఏపీ అని కూడా చెప్పలేదు. మరి బీజేపీ వాళ్ళు అంటున్నారు మేమే అభివృద్ధి చేస్తున్నాము మొత్తం అని చెప్తున్నారు. అదే ఇప్పుడు వాళ్ళ నాయకుడే వెనుకకుంటాడు, వాళ్ళ కార్యకర్తలు మా ఇంటి బ్యాక్ సైడ్ ఉంటాడు. ఆయన ఎన్నోసార్లు ఆయన కూడా ఫోన్ చేసి రెస్పాన్స్ అంటే మళ్ళీ నాకేం చెప్తే నేను మొన్ననే వేయించాను సిటీ లైట్. ఇక్కడ బీజేపీ పార్టీ కార్యకర్త ఎవరైతే మామూలు కార్యకర్త ఆయన చెప్తే కూడా ఆయనకి చెప్పడం అన్నమాట. చెప్పినా రెస్పాన్స్ లేదని చెప్పి మళ్ళీ నాకే చెప్తే మళ్ళీ నాకు చెప్పిన నెక్స్ట్ డే మళ్ళీ మీరే చేస్తున్నారు అన్న. ఇప్పుడు నెక్స్ట్ మీరు ఇక్కడ పోటీ చేయాలనుకుంటున్నారు ఈ ఇక్కడ ప్రాంతం? ఏం లేదు. కాకపోతే నేను సంఘంకు సంఘం ప్రెసిడెంట్, యాదవ్ సంఘం ప్రెసిడెంట్. ఇయర్లీ ఒకసారి శ్రీకృష్ణాష్టమి చేస్తాము. ఈరోజు కొంచెం పోదు కానీ పోలేదు ఈరోజు. నెక్స్ట్ దీపావళి సదర్ సమ్మేళనం చేస్తాం. నెక్స్ట్ చాలా భారీ ఎత్తున చేస్తారు. గ్రౌండ్ లో మన యాదవ్లో మన విలేజ్ వాళ్ళందరూ కలిసి కట్టుకుని కుల మతాలు లేకుండా బాగా చేస్తాం అన్న. ఇప్పుడు యాదవ్ సంఘం నుండి చాలా మంది బహుజన సిద్ధాంతం రావాలని కోరుకుంటున్నారు. దీనిపైన తీసుకుంటాను సో కూడా బాగానే ఉంటుంది. అంటే మీరు ఇప్పుడు ఉన్న టీఆర్ఎస్ సాధ్యమైందంటారు చేయాలి అంటే మీ పట్ల ఎలాంటిది ఉంది? చేస్తారనే నమ్మకంతో ఉందా? నమ్మకం అయితే ఉంది. మరి ఇప్పుడున్న ఎమ్మెల్యే గారు ఎలా స్పందిస్తారు? మీరు ఎమ్మెల్యే గారు ఎవరు వచ్చినా స్పందిస్తారు. అట్లేం లేదు వీళ్ళు ఆ పార్టీ ఈ పార్టీ అనేది లేదు. పార్టీ పరంగా ఏం లేదు. ఎవరన్నా ఏ పార్టీ నుంచి ఏదైనా వరకు ఉందంటే ఇమీడియట్ వస్తాడు. ఫోన్ చేసినా రెస్పాన్స్ ఇస్తాడు. ఈ కార్యకర్త ఆ కార్యకర్త అని కాదు, ఏ కార్యకర్త చేసినా ఫోన్ చేసినా రెస్పాన్స్ ఇస్తాడు. వచ్చి చూసి అదేమో ప్రాబ్లం సాల్వ్ చేశారు. ఓకే అన్న. ఇప్పుడు నెక్స్ట్ మళ్ళీ టిఆర్ఎస్ అభివృద్ధిలోకి వస్తుందా అంటావా, లేకపోతే మరి కాంగ్రెస్ వస్తుందని చాలా మంది అపోలో? 100% టిఆర్ఎస్ వస్తుంది. ఇప్పుడు మా నాయకుడు చెప్పినట్టు 95 నుంచి 105 సీట్ల దాకా మేము గెలుస్తామని. ఇప్పుడు కాంగ్రెస్ టిఆర్ఎస్ రాదనేసి కాంగ్రెస్ నాయకులు చెప్తున్నారు. రేవంత్ రెడ్డి అసలు కరెక్ట్ పర్సనే కాదు. ఎట్లా చెప్పారు? ల్యాండ్ అన్ని కబ్జాలు ఉన్నాయి. ఉదాహరణకు నాదే ఉంది షాబాద్ లో. ఆడ రిలేటివ్ ఉన్నాడు మన మధుసూదన్ రెడ్డి అని. నా ల్యాండే కబ్జా చేసి ఇప్పుడు రికేషన్ చేసి కూర్చోడు. నేను కోర్టుకు వెళ్తున్నాను, కోర్టులో చేస్తున్నాను. ఉదాహరణకు నా ల్యాండ్ ఆయన అండదండలతో పెట్టుకొని షాబాద్ లో. ఇప్పుడు మీరు చేసిన పథకం ఏదైతే ఉందో దళిత బంధు పథకము, ఆ దళిత బంధులో చాలా మటుకు లంచాలు తీసుకుని ఇస్తున్నారని ఆరోపణలు ఉన్నాయి. కాంగ్రెస్ వాళ్ళు చేస్తున్నారు, అటు బీజేపీ వాళ్ళు చేస్తున్నారు. అదన్నీ ఓటగా ఉదాహరణ మా విలేజ్ ఒక అతనికి మన అది ఉపాధి కావాల్సిన మీరు అడ్రస్ మీరు వెళ్ళి పక్క వాళ్ళని అడగండి, అతన్ని అడగండి. చెప్తారు ఆయన ఎటువంటి అంటే ఇప్పుడు నిజమైన పేదవాళ్ళకి ఇచ్చి మా విలేజ్ లో మీ విలేజ్ లో వచ్చేసి నిజమైన పేదవాళ్ళకి మా విలేజ్ లో ఇచ్చారు. అక్కడ కూడా ఆరోపణలు వస్తాయి కదా ఇక చేస్తాం కదా. అపోజిషన్ ఆరోపణలు చేస్తారు. అపోజిషన్ వాళ్ళు చేస్తారా లేకపోతే మీ కార్యకర్తలు? లేదు, మా కార్యకర్తలు ఏం చేయాలని అపోజిషన్ వాళ్ళే చేస్తారు. అలా ఇంకొకటి
ఈ రైతు బంధు ఏదైతే ఉందో టిఆర్ఎస్ పార్టీ తీసుకొచ్చింది కదా, దీనిపైన అభిప్రాయం ఏంటి? రైతు బంధు బాగానే ఉంది, కాకపోతే ఏంటంటే కొంచెం లిమిటెడ్ పెట్టాలంటే అంటే ఎంతవరకు అనుకుంటున్నాం? మా సాధారణ రైతు ఎంతవరకు ఆశపడగలరు? ఒక 5 ఎకరాల వరకు ఉన్న వాళ్ళకి 5 ఎకరాల వరకు ఉన్న వాళ్ళకి ఇస్తే లిమిట్. అంటే ఇప్పుడు ఎక్కువ 100 ఎకరాలు ఉన్న వాళ్ళకి కూడా రైతు బంధు పోతుంది అనేసి మీ యొక్క, కానీ మధ్యలో కొన్ని కట్ చేసారు అది వచ్చి ఇప్పుడు వాళ్ళకి తెలియదు. కాకపోతే పాత వీడియోలు లేదు, అదే ఇప్పుడు దాన్ని మళ్ళీ రిపీట్ చేసి పెడుతున్నారు. అంటే 5 ఎకరాల వరకు లిమిట్ వరకే అమౌంట్ వేస్తున్నారు. అమౌంట్ అయితే మొన్న జరిగింది. మొన్న అయితే 5 ఎకరాలు ఉన్న వాళ్ళు లిమిట్ వరకు వేసారు. 5 ఎకరాలు ఉన్నంత వరకు అన్న. ఇంకోటి మీరు ఆల్రెడీ న్యూస్లో చూసి ఉండొచ్చు, మీరు ఎక్కువ పూజలు కూడా చేస్తుంటారు. ఒక చిన్న క్వశ్చన్, వేరే నరేష్ ఏ వ్యక్తి అయితే ఉన్నాడో ఆ వ్యక్తి దేవుడు లేదని అంటున్నారు. దేవుడు లేడు అయితే మనము అది ఆయనకు తెలియాలి. దేవుడు లేడంటే ఎట్లా? దేవుడు లేడని చెప్తున్నారు, ఆయనకి తెలియదు. ఆయనకే తెలియదు. ఓకే, చూస్తున్నారు కదా అన్న అనేక విషయాలలో 3 విషయాలు అడగడం జరిగింది. ఇంకా నెక్స్ట్ ఇంటర్వ్యూలో అన్న పూర్తి చెప్పగలుగుతారు. కాబట్టి ప్రతి ఒక్కరు అన్న అభిమానులు ఎవరైతే ఉందో ఛానల్ ప్రతి ఒక్కరు సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా? జై హింద్, జై హింద్.